ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามเจ๊า รายก๋านเสียงธรรมแสงอรุณ ตี้ครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว เจ้าอาวาสวัดปากตางเจริญ เลขานุก๋าน หลวงป้อวัดดอยพระธาตุดอยน้อย รองเจ้าคณะอำเภอ ซึ่งต๋อนนี้เนาะ ก็ทำหน้าตี้ปฏิบัติหน้าตี้แทนเจ้าคณะอำเภอดอยหล่อ ต้านอาจ๋ารย์มีภารกิจก๋านงานหลายอย่างหลายประก๋าน ศรัทธาญาติโยม วันนี้แจ้งมาตี้อาตมาว่า ติดธุระ ติดภาระธุระ บ่สามารถจะจัดรายก๋านได้ มอบหมายหื้ออาตมาได้เข้ารายก๋านแตน แล้วก็เข้ามาอู้จ๋ากับศรัทธาญาติโยม นำสารธรรมมาแบ่งปั๋น มาฝากศรัทธาต้านเจ้าตังหลาย ทุกเจ๊าต้านอาจ๋ารย์จะมาฮ้องลุกปลุกตื่น ตื่นเน่อ ตื่นเน่อ ลุกเน่อ ลุกเน่อ ลุกเจ๊าได้หลาย ลุกขวายได้หน้อยเนาะ ลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้า ศรัทธา เป๋นกำตี้ศรัทธาอี่ป้ออี่แม่คุ้นเคย ได้ฮู้จักครูบาอาจ๋ารย์ ย้อนกำฮ้องลุกปลุกตื่นกำนี้เป๋นกำบ่าเก่า เป๋นกำโบราณ เป๋นกำตี้ครูบาอาจ๋ารย์ได้นำมาเป๋นกำสนทนาในรายก๋านนี้ ทำหื้อศรัทธาอี่ป้ออี่แม่ได้ตื่นจากบางสิ่งบางอย่างเนาะ หลายสิ่งหลายอย่าง เอเตอร์นะ ทุกๆ วันอาจ๋ารย์ก็ได้นำสารธรรม นำธรรมะของพระพุทธเจ้ามาแบ่งปั๋นหื้อศรัทธาญาติโยมได้มีสติระลึกถึงชีวิตของเฮาทุกๆ คนตี้จะต้องเสื่อมสูญไป ต้องละจ๋ำพราก จ๋ำจากจ๋ำลาโลกนี้ไป สักวันนึ่ง บ่วันใดก็วันนึ่ง ต้านอาจ๋ารย์จะได้นำเรื่องต่างๆ มาสนทนาแบบนี้เสมอๆ ทำหื้อหมู่เฮาตังหลายบ่ประมาทในก๋านใจ๊ชีวิตเนาะ บ่ว่าจะในเบื้องหน้าก็ต๋าม ในปัจจุบันนี้ ในเบื้องหน้าก็ต๋ามนะ ทำหื้อเฮาตังหลายได้เกาะกลุ่มรุมรากั๋นเป๋นครอบครัวคลื่นสีขาว ก็ขอขอบคุณตางสถานีวิทยุคลื่นสีขาว ทุกสถานีตี้ลิงก์สัญญาณเชื่อมสัญญาณอยู่ในขณะนี้เนาะ ไปในหลายพื้นตี้ตวยกั๋นศรัทธา ช่วงจังหวะนี้บ่แน่ใจ๋ว่าจะเป๋น 28 29 สถานีก่อเนาะ ช่วงเจ๊าๆ เปิ้นฮับสัญญาณกั๋น แต่ว่าเยอะอยู่ ตี้ฮับสัญญาณไปออกอากาศในขณะนี้ ทุกสถานีตี้เป๋นแม่ข่าย เป๋นเครือข่ายขยายฐานผู้ฟังออกไปเถิงพื้นตี้ของต้านตังหลาย ตางเจียงใหม่หลายสถานีเนาะศรัทธา ตางเจียงใหม่ ตางเจียงฮาย เวียงป่าเป้าของเฮานี่ สดไปเถิงตางเจียงฮายเมืองใหญ่ ตางเมืองแม่สายหยังก็ฟังได้อยู่ในขณะนี้เนาะ ตางปู๊นแหมนา ตางเมืองฝาง เมืองฝางนี่โต้ แต่ว่าเปิ้นม่วนนันสันเล้ากั๋น ตี้วัดปางปอยเนาะ แม่มีชัยพิน แม่มีพินโยภาส ชัยพินโยภาสเนาะ แม่ยี แม่อาม กรดคำ นี่หลายต้านหลายคนตี้ โอ้ เป๋นคนใจ๋ดีใจ๋งาม ปี้น้องเผ่าไต เปิ้นมีวัดของเปิ้นจื้อวัดปางปอยศรัทธา มีกิจกรรมของครูบาอาจ๋ารย์ในครอบครัวคลื่นสีขาวนี่ ปี้น้องปางปอยนี่มาร่วมกิจกรรมตลอด ถ้าบ่ได้มาก็ฝากปัจจัยมาฮ่ายฮอมตี้แม่จงดีส่งมาหื้อเนาะ ทุกครั้งเลยตี้มีงานของครูบาอาจ๋ารย์วัดวาอารามต่างๆ วันก่อนทราบข่าวจากตางแม่จงดีว่า โอ้ เปิ้นจะมีสลากตี้ปางปอยเนาะ ก็เลยได้ฝากปัจจัยไปฮ่ายไปฮอมบ่นักบ่นา บ่นักบ่หนาเต้าใดก็ปอจะได้หื้อเป๋นก้าใจ๊จ่ายนั้นนี้ หื้อกับตังศรัทธาญาติโยมและครูบาอาจ๋ารย์ตี้วัดปังปอย ตี้เปิ้นกิ๋นข้าวสลากกั๋น ก็ขอขอบคุณกับแม่จงดีเนาะ เป๋นสะพานบุญเชื่อมร้อย เอาความห่วงใยจากตังลำปางส่งไปเถิงบ้านปังปอย ทราบว่าตะวานี้หลวงปู่พระครูปฏิภาณธรรมทินก็เมตต๋าได้เป๋นตั๋วแทนของคลื่นสีขาว ท่านอาจ๋ารย์ครูบาเสาแก้ว ท่านอาจ๋ารย์พระครูปริยัติรัตนโชติ ก็ปากั๋นไปพร้อมละเด็กละอ่อน ลูกศิษย์ลูกหาสามสี่คนอี้นะ เออ ก็ดีเนาะ ไปเป๋นตั๋วแทนของหมู่เฮาตี้จัดรายก๋านตวยกั๋น อาตมาภาพนี้ ถ้าตะวาบ่ติดงานกิจนิมนต์ของญาติโยมตี้สันติภาพนะ โยมแม่สาลีนั้น หลานลูกของเปิ้นได้เสียชีวิตครบ 7 วันนะ ทำก๋านฌาปนกิจศพแล้วละ ครบ 7 วัน ตะวานี้เปิ้นก็ อย่างบ้านเฮาก็สัตตาหะเนาะ ตี้บ้านเปิ้น แล้วก็เจริญพระพุทธมนต์ หื้อเป๋นมังคละ เป๋นมงคล เวลามีก๋านเป๋นก๋านต๋าย เปิ้นก็ทำอย่างเอี้ย ศรัทธา ทำหื้อเจ้าบ้านได้มีก๋ำลังใจ๋ ได้สบายใจ๋ ตะวาก็เลย เออ บ่กล้าตี้จะละเปิ้นไปไหนเนาะ เปิ้นนิมนต์มา ตี้นี่มีห้ารูป เปิ้นนิมนต์หมดแซด จ๋ำเป๋นไป บ่เหลือใผเฝ้าวัดสักต๋น ก็ไปกั๋น ก็เลยเป๋นเหตุหื้อบ่ได้ไปหาเนาะ ปี้น้องปังปอย กึ๊ดเติงหาระลึกเถิงอยู่ เถิงเปิ้นบ่นิมนต์ก็จะลักไปนั้นนะ นะ ตะวาถ้าบ่ติดอะหยังนะ เพราะเฮามีความฮู้สึกอยากจะไปหาเปิ้นพ่อง เปิ้นมาหาเฮาตลอดนะ ไปหาก็บ่ต้องไปกิ๋นข้าวสลากตวยเปิ้นก็ได้ จะเอาต้นไปฮอมไปร่วมกับเปิ้นอย่างเอี้ยนะ ขอบคุณตังปี้น้องเมืองฝางนะ ปี้น้องเมืองฝาง แม่อาย ไชยปราการ เปิ้นอะสดไปเถิงท่าตอนเปิ้นนะ สถานีของหลวงป้อวัดพระบาทอุดมน้ำบ่อสวา คณะสงฆ์อำเภอฝาง นี่กิ๋นพื้นตี้ไปไก๋ ศรัทธา โอ้ ศรัทธาญาติโยม ตังเมืองฝางฟังกั๋นนักกั๋นหลาย เป๋นกลุ่มเป๋นก้อนเป๋นคณะเปิ้นเนาะ นะ มีกิจกรรมร่วมกั๋นตลอด แล้วก็ตังมาตังเวียงป่าเป้า เจียงฮาย มาสดมาเถิงลำปาง ลำปางนี้ได้ยินเกือบจะทุกพื้นตี้เนาะ ศรัทธาญาติโยม ปู๊นบ้านอาตมาอยู่เมืองปาน อำเภอเมืองปาน บ้านทุ่งโป่ง อำเภอเมืองปาน ก็ปู๊นอะ ได้ยินไปเถิงเมืองปานปู๊นนะ ได้ยินไปเถิงเมืองปาน จังหวัดลำปางของเฮาเนาะ โอ้ ไปทุกพื้นตี้ วังเหนือก็ได้ยิน เมืองปานก็ได้ยิน เมืองงาวก็ได้ยิน ปู๊นอะ สดไปเถิงเถิน สบปราบแม่พริกหยังก็ได้ยินกั๋นทั่วเถิง นี่ คลื่นสีขาวของเฮา ครอบครัวคลื่นสีขาวของเฮามีนักมีหลาย โยมแม่อารีพันธ์เน้อ อยู่เมืองงาว คงจะฟังลูกบ่าวอยู่ต๋อนนี้ ระลึกเถิงนะ โยมแม่ โยมปี้ โยมน้องตังหลาย ศรัทธาเจ้าข้าตังหลาย ในทุกพื้นตี้ ทุกตี้ได้ฟังรายก๋านอยู่ในขณะนี้ ตังเจียงใหม่ลำปูนนี่ก็เป๋นประจ๋ำเนาะ วันนี้ก็แฮ่จะโทรมานะ ต๋อนป๋ายๆ ปู๊นเนาะ ตี 5 สัก 45 50 ก็โทรมา อย่างตี้ท่านอาจ๋ารย์เปิ้นเกยถามนะเนาะ บ่หื้อมันแปลกไป บางเตื้อบางทีโจ๊ะเข้ามา คนนั้นโทรมา คนนี้โทรมา เอ้า อันคนอู้นี่ก็งงหมด จะอู้หยังปออู้บ่ได้นะ ก็ฮักษากฎระเบียบตี้เฮาเกยทำ เป๋นกฎระเบียบภายในของหมู่เฮาเนี่ย บ่มีใผมาจ้าง มาเป๋นเจ้าของกฎระเบียบ แต่กึ๊ดว่าทำแบบนี้เวลาสนทนาธรรมกั๋นไปแล้ว อู้กั๋นจบแล้วกา เอ้า เปิดโอกาสหื้อโทรมาอู้จ๋ากั๋นเอง ส่วนใหญ่ครูบาอาจ๋ารย์ก็จะทำแบบนั้นเป๋นระเบียบ เป๋นสิ่งตี้ทำติดต่อกั๋นมาแบบนี้เนาะ แต่ถ้าเปิดสายนี่ โอ้ จะวุ่นวาย เอ๊ะ อี่แม่ใค่ฟังเรื่องนั้นนะ อี่แม่ใค่ฟังเรื่องนี้นะ ตวยใจ๋คนนั้นก็ขัดใจ๋คนนี้ ขัดใจ๋คนนี้กลับก๋ายเป๋นว่าไปตวยใจ๋คนนั้นไปเหีย เอาเป๋นก๋างๆ อย่างเอี้ย สบายดีเนาะ เอ้า ศรัทธาญาติโยมตังหลาย ปบกั๋นแล้ว บ่แคล้วตี้จะต้องปาศรัทธาอี่ป้ออี่แม่สนทนาธรรมกั๋นเหียก่อนนะ วันนี้วันตี้ 20 เนาะ เดือนเกี๋ยงเหนือ เดือนเกี๋ยงเหนือขึ้น 6 ค่ำ พร่ำว่าเป๋นวันศุกร์ดียิ่งแล้ว ตรงกับวันตี้ 20 สายพ่องแผ้วเดือนตุลา ศักราชพระพุทธาได้ 2566 พระวรรษา เ เป๋นวันดี เป๋นวันงาม เป๋นวันตี้ดีของทุกผู้ทุกท่านอีกวันนึ่ง ดีอย่างใด ดีตี้เฮาได้ตื่นมา ได้มีลมหายใจ๋ ได้มีแฮง ได้ฟังน้ำฟังธรรม หลายคนตื่นมาออกก๋ำลังกาย หลายคนตื่นมานึ่งข้าวหุงป๋า ได้ปบลูกปบหลาน นะ ศรัทธายังมีความสุขอยู่ บางพ่องอาจจะบ่มีความสุขอย่างเฮาแล้ว เพราะว่าเป๋นผู้ป่วยแบบไหนก็แล้วแต่ แต่ว่ายังมีโอกาสได้สดับตับฟังพระธรรมเตสนาจากตางคลื่นสีขาว ทุกสถานีตี้ส่งสัญญาณออกอากาศไป ก็ต้องขอขอบคุณเน้อศรัทธาตังหลาย เป๋นวันโจคดีของหมู่เฮาเต้าข้าตังหลายตี้ได้ปบกั๋น แล้วก็ได้มาอู้จ๋ากั๋นในสิ่งตี้ดี ธรรมะคือสิ่งตี้เฮาตังหลายตี้สนใจ๋สร้างคุณงามความดี สร้างบุญญาบารมี จะต้องหาโอกาสสดับตับฟังหื้อได้ในทุกๆ วัน จิตของคนเฮา หูของคนเฮา ถ้าบ่ฟังเรื่องตี้ดี มันก็มักจะแส่ไปฟังในสิ่งตี้มันบ่ดี สิ่งตี้บ่ดี ถ้าได้ยินได้ฟังได้ฮู้ได้หันแล้ว ก็กลับเข้ามาสู่จิตสู่ใจ๋ เป๋นสิ่งตี้บ่ดีเหมือนกั๋นศรัทธา ถ้าฟังบ่อยๆ ได้ยินบ่อยๆ เฮาก็จะก๋ายเป๋นคนอย่างอั้นไปเหีย ตื่นเจ๊ามาฟังแต่คนด่ากั๋นศรัทธา แม้แต่นกแก้วนกขุนทอง ผัวเมียสามีภรรยาด่ากั๋น แจ้งบ่าเจ๊ามาด่ากั๋น มันก็จ๋ำ เถิงเวลามันก็ด่ากั๋น มันก็ด่าหื้อฟังใหญ่ อัดเทปไว้นะ ชีวิตของคนเฮาก็เหมือนกั๋นเน้อศรัทธา เฮาไปอัดเทปเอาสิ่งใดไว้ ต่อไปจิตใจ๋เฮามันก็เทปสิ่งนั้นไว้ บันทึกสิ่งนั้นไว้ บันทึกสิ่งนั้นไว้ติ๊กๆ โอ้ เอาไปเอามาบ่ได้สนใจ๋น้ำสนใจ๋ธรรม สนใจ๋แต่เรื่องราวของความอิจฉาริษยาตี้มีในสื่อต่างๆ ตี้เฮาได้เสพ ซ่องเสพตังหลาย ดูทีวีก็มีแต่ความขัดแย้ง ยิงกั๋น ฆ่ากั๋น โอ้ เป๋นน่าเศร้าสลดใจ๋ บ่ฮู้จะว่าอย่างใดละ โลกนี้ ท่านอาจ๋ารย์พุทธทาสได้กล่าวไว้ เตือนไว้ ตักเตือนไว้ หลายปี๋แล้ว เป๋น 70-80 ปี๋แล้ว ท่านอาจ๋ารย์พุทธทาสได้บอกว่า โลกาจะพินาศ หากคนในชาติ คนในโลกนี้ขาดศีลธรรม ศีลธรรมบ่กลับมา โลกาจะพินาศ บ่าเดี่ยวนี้ก็พินาศกั๋นไปติ๊กๆ นะศรัทธา พินาศกั๋นไปเพราะศีลธรรมบ่กลับมา บ่าเดี่ยวนี้นอกจากบ่กลับมาแล้ว ยังมีก๋าน ยังบ่ได้ใส่ใจ๋เพื่อจะหื้อเกิดก๋านกลับมาของศีลธรรม ท่านอาจ๋ารย์พุทธทาสได้กล่าวไว้ว่า โอ้ คือเปิ้นก็มีหลักฐานเนาะ ในสมัยก่อนเนี่ย ประเทศตางยุโรปเนี่ย ตางยุโรปประเทศตี้ว่าเจริญแล้วเนี่ย อาศัยฐานของศาสนา ในก๋านอบรมกล่อมเกลาจิตใจ๋ของคนในชาติหื้อมีความฮักความสามัคคี มีความฮู้ความฉลาด มีความสามารถ ก็จะอย่าได้เป๋นคนโก๋ง อย่าได้เป๋นคนหันแก่ตั๋ว หื้อเป๋นคนตี้มีเมตต๋า ในน้ำในธรรมมีสอนในโรงเรียน ในหนังสือทุกหน้าทุกเล่ม ทุกเล่มของหนังสือจะมีกำสอนนะ กำสอนของศาสนานั้นๆ ประทับติดหนังสืออันนั้นไว้ เปิดมาก็หันละนะ คนตังหลายก็ โอ้ อันบ่ประมาทในธรรม บ่ประมาทในก๋านใจ๊ชีวิต มีเมตต๋าต่อกั๋น หันความสำคัญของศาสนา หันความสำคัญของก๋านอยู่ร่วมกั๋น แต่ว่าต่อมาเนาะ ศาสนา กำสอนหมู่นี้ถูกละเลย จากมีสอนในโรงเรียนก็ยกเลิก บ่หื้อมีสอน บอกว่ากำสอนต่างๆ นะ มันคร่ำครึ มันล้าสมัย บ่ตันสมัย บ่ตันสมัย ถอดเอาวิชาศีลธรรมออกไป ถอดเอาวิชาตี้มีความสำคัญ ตี้ต้องจ๋ำเป๋นต้องใจ๊ในชีวิตออกไป เอาวิชาอะหยังผีเบาบ่ฮู้มาสอนมาแตน บางวิชาเฮียนไปเจ็บหัว แต่เถิงเวลาจบมาแล้ว บ่ได้เอามาใจ๊ประโยชน์สักอย่าง ศรัทธาญาติโยม กับชีวิต ส่วนวิชาตี้สำคัญตี้สุดในชีวิตตี้จ๋ำเป๋นจะต้องใจ๊ตลอด คือวิชา เรียกว่าวิชาศีลธรรม ศีลธรรม ตึงมีตึงศีล มีตึงธรรม ศรัทธา ศีลถ้าอย่าง พุทธศาสนาก็ศีลห้าเนาะ ศีลห้า ธรรมห้าเนี่ย ธรรมห้าประก๋าน สิ่งตี้ควรหลีกเว้น สิ่งตี้ควรสะสม สิ่งตี้ควรทำ ตี้เขาควรจะฮู้ แต่กลับบ่มีสอนในโรงเรียน ตางประเทศไทยของเฮานี่นะ คนก็ส่งคนไปเฮียนต่างประเทศนะ ผู้บริหารในสมัยยุคก่อนๆ นี่จบจากต่างประเทศกั๋นมาตึงนั้น ศรัทธา พอมาในประเทศของเฮา มาเป๋นเจ้ากระทรวงกา มาเป๋นคนก๋ำหนดหลักสูตรกา ก็ไปอิงเอาหลักสูตรก๋านฮ่ำก๋านเฮียนของตางยุโรป ของตางประเทศเจริญแล้ว โดยอ้างว่าเปิ้นเจริญแล้ว เพราะเปิ้นเอาเรื่องราวของศาสนานี่ออกไป เปิ้นบ่ใจ้มีสอนตี้ปุ้นนา หน้าตี้ศีลธรรมนี่นะ ศาสนาเนี่ยมีสอนตางปุ้นน่ะ ในโรงเรียนเนี่ยสอนก้าวิชาก๋านอย่างเดียว ต่อมาก็เยียะอย่างตางประเทศตี้เปิ้นเจริญแล้วนะ ศรัทธา เจริญแล้ว เจริญแล้วในตี้นี้หมายความว่าพัฒนาโครงสร้างสาธารณูปโภคอะหยังต่างๆ เจริญรุ่งเรืองอย่างเอียกอะ แต่ว่าบ่ได้เจริญตางด้านจิตใจ๋นะ เพราะยังมีก๋านฉ้อราษฎร์บังหลวง เพราะยังมีก๋านข่มเหงรังแกกั๋นต่างๆ สิทธิมนุษยชนตังหลายถูกล่วงละเมิดตลอด อย่างอั้นบ่ได้ถือว่าเป๋นประเทศตี้เจริญแล้วนะ เจริญตางวัตถุ แต่ตางจิตใจ๋นี่สวนตางกั๋น ยิ่งวัตถุเจริญไปเต้าใด จิตใจ๋คนยิ่งต่ำลงเต้าอั้นนะ ศรัทธา ในต่างประเทศตี้เฮาว่าเจริญแล้วนี่ ไปผ่อเอาเต๊อะ ปัญหาต่างๆ มากมาย โดยเฉพาะในปัจจุบันนี้ประเทศใหญ่ๆ เมืองใหญ่ๆ ปรากฏว่าคน เมื่อก่อนว่าเปิ้นว่าสุนัขจรจัดอี้เนาะ บ่าเดี่ยวนี้มีคนตี้ไร้ตี้ผึ้ง ไร้บ้านช่อง ไร้ตี้หลับตี้นอนนี่นะ ก๋ายเป๋นคนจรจัดนี่นะ นักหนาในประเทศตี้ว่าเจริญแล้ว เจริญแล้วเนี่ย ศรัทธา ประเทศเจริญแล้วตังหลายเนี่ย คนบ่มีตี้อยู่ คนบ่มีตี้นอนน่ะ คนบ่มีบ้านอยู่เนี่ย มีเยอะมากมาย ศรัทธา อันนี้คือสิ่งตี้มันสวนตางกับกำว่าเจริญแล้ว ประเทศไทยเฮาเมื่อเอาหลักก๋านวิธีก๋านสอนแบบฝรั่งมาสอนในโรงเรียนในเมืองไทยของเฮา ก็โละวิชาตี้สำคัญ หน้าตี้ศีลธรรมนี่ ตู้ อาตมานี่เสียดาย เสียดายแต๊นะ ศรัทธา โอ้ เสียดายเหลือเปิ้นเหลือต้านหมดอะ เพราะอะหยัง อาตมานี่ภูมิใจ๋ในวิชาหน้าตี้ศีลธรรมมากๆ เลย เพราะว่าอาตมานี่จะสอบได้คะแนนสูงสุด วิชาอื่นนี่ก้านเขาหมดนะ วิชาตี้ได้คะแนนนักตี้สุดของตั๋วเก่านี่ คือวิชาตี้เปิ้นเอาออกไปเหียนะ วิชาหน้าตี้ศีลธรรม โอ้ เปิ้นสอนสะปะลูก ศรัทธาเหย หน้าตี้ของพลเมืองดีมีหน้าตี้อย่างใด เปิ้นสอนหื้อเฮาเป๋นพลเมืองดี มีจิตอาสา มีใจ๋เสียสละนะ สอนเรื่องศีลเรื่องธรรม เบญจศีล เบญจธรรม บ่าเดี่ยวไปผ่อก่ะ ศรัทธา มันมีก่อ ในหลักสูตรของกระทรวงศึกษาตี้เอามาฮ่ำมาเฮียนในโรงเรียนเนี่ย หนังสือเสริมก๋านเฮียนบ่ได้ เปิ้นยังบ่หื้อใส่ไว้ คือเอาง่ายๆ ว่าโละขว้างเลย บ่มี บ่มี บ่หื้อละอ่อนได้ฮู้เรื่องศีลเรื่องธรรมเลย ทั้งๆ ตี้มันเป๋นสิ่งตี้จ๋ำเป๋น เปรียบไปแล้วก็เหมือนละอ่อนกิ๋นข้าวแล้วบ่ได้กิ๋นน้ำอะ ศรัทธา น้ำหล่อเลี้ยงจิตใจ๋ถูกตัดขาดลงไป มันจะเจริญแบบสมบูรณ์แบบได้อย่างใด นี่คือเรื่องราวของศีลธรรมตี้ถูกตัด ถูกดึงออกไป บ่าก่อนนี้ได้ฮู้จักว่า โอ้ พระพุทธเจ้า พระศาสดาของพระพุทธศาสนาเนี่ย เกิดตี้ไหนอย่างใด มีป้อมีแม่จื้ออะหยังนะ ศรัทธา เปิ้นประกาศศาสนาตี้ไหนเนี่ย ชมพูทวีปอยู่ตี้ไหน ตั๊ดใดตรงใด โอ้ ได้เฮียนฮู้ตั้งแต่อยู่จั๊นประถมมัธยมแล้วเหรอ บางคนว่า โอ้ วิชาพุทธศาสนา ประถมก็สอนอย่างอั้น มัธยมก็สอนอย่างอั้น คือจริงๆ แล้วก็สอนเรื่องของพุทธประวัติ เรื่องของธรรมะ แต่ทีนี้หัวข้อมันก็ ระดับความฮู้ภูมิของละอ่อนเนี่ย ต๋อนน้อยๆ ก็ฮู้แบบนิทาน ต๋อนใหญ่มาก็ฮู้แบบพินิจพิเคราะห์ มันก็เป๋นหลักสูตรจัดดีตี้เปิ้นทำไว้ แต่คนตังหลังมานี่บ่เอา บ่เอา บ่ปอ นี่รื้อขว้างเลยนะ ศรัทธา เสร็จแล้วสิ่งตี้เกิดขึ้นกับโลกใบนี้เป๋นอย่างใด ศรัทธาอี่ป้ออี่แม่ ผ่อเอาเต๊อะ ทุกวันนี้ สงครามเศรษฐกิจนะ สงครามก๋านเมืองนะ สงครามแต๊ๆ สงครามฆ่าฟันกั๋น โอ้ ประเทศตี้เจริญแล้วอย่างใดว่ามาฆ่ากั๋น มีเทคโนโลยีแทนตี้จะเอามาจ้วยคน กลับเป๋นเทคโนโลยีตี้มาทำลายชีวิตคน คนตี้เฮียนฮู้เก่งๆ ลวกๆ แหลมๆ ก็ฮู้ไปในตางตี้คดตี้โกงไปเสียส่วนใหญ่ มีผญาปัญญาบ่ได้เอามาจ้วยในก๋านตี้จะหื้อเกิดความสงบสุขสันติสุขขึ้นในโลก มีผญาปัญญาเพื่อจะเอามาเป๋นขี้ข้าของกิเลสตัณหา ขี้ข้าของความโลภ ความโลภ ความโกรธ ความหลง โลภนัก ก็อยากจะครอบครองทั้งโลก อยากจะยึดครองทั้งโลก ถ้ามีผญาปัญญานักเถิงขนาดยึดครองทั้งโลกก็ทำซะเถอะ ถ้าบ่นักกว่านั้นก็ทำในเรื่องของธุรกิจต่างๆ โอ้ ศรัทธาญาติโยม บางคนรวยจ๋นปอกิ๋นสัก 10 จาติก็หมด แต่ก็ยังโลภบ่ฮู้ตี้สิ้นสุด ด้วยเหตุของความโลภ ความโกรธ ความหลงทั้งหลาย ตี้เกิดขึ้นในจิตในใจ๋ของคนตี้บอกว่าตั๋วเก่าเป๋นคนเจริญแล้วนะ คนเจริญแล้วจริงๆ แล้ววัดกั๋นตรงไหนศรัทธา เจริญแล้วนี่วัดกั๋นตี้สภาพจิตใจ๋ คนตี้จ้วยเหลือคนอื่นได้นักตี้สุด คนตี้มีเมตต๋าคนอื่นได้นักตี้สุด คนตี้มีจิตใจ๋เที่ยงธรรมตี้สุดนี่ นั้นคือคนตี้เจริญแล้ว แต่คนตี้เจริญแล้วเพราะมีก๋านศึกษาสูง มีก๋านศึกษาสุดปิ๊ดสุดป๋ายปู๊นน่ะ บ่ฮู้ปริญญากี่ฉบับกี่อย่าง หรือว่าบ่ได้ปริญญาก็แล้วแต่ แต่ว่าเป๋นคนอัจฉริยะ เป๋นคนเก่ง เป๋นคนฉลาดต่างๆ นานา แต่ว่าใจ๊ความฮู้ ใจ๊ความฉลาด ใจ๊ผญาปัญญาของตั๋วเก่า ไปกอบโกยเอาผลประโยชน์มาเป๋นของตั๋ว จ๋นปอบ่ฮู้จะสิ้นสุดอย่างใด กอบโกยเอา กอบโกยเอา พระพุทธองค์ทรงตรัสว่า ภูเขาทองสัก 10 ลูก สัก 100 ลูกก็บ่ปอกับคนตี้มีความอยากเพียงคนเดียว ศรัทธา เพียงคนเดียวอะ โลกใบนี้ทั้งใบเนี่ยก็คงบ่ปอสำหรับคนตี้มีความอยากเพียงคนเดียว แล้วคนมีความอยากสักกี่คนนะ ในโลกใบนี้ศรัทธา อยากใหญ่ อยากโต อยากจะเป๋นเจ้าแผ่นดิน อยากจะเป๋นเจ้าของทุกสิ่งทุกอย่าง ก็แย่งชิงกั๋น เมื่อมีความอยากเกิดขึ้นศรัทธา มันก็ต้องแสวงหาว่าจะเอาสิ่งนั้นมาเป๋นของตั๋วได้อย่างใด ใจ๊กลเม็ดเด็ดพร้าย ใจ๊สมองอันอัจฉริยะของตั๋วเก่า ไปช่วงชิง ไปชิงเอา ไปกลั่นแกล้งเขาเพื่อจะเอามาเป๋นของตั๋ว เรื่องอย่างอี้นี้ศรัทธาญาติโยม คนตี้บ่มีกิเลสในจิตในใจ๋ คนตี้มีธรรมะ มีความเจริญในจิตในใจ๋ มีปัญญาแบบบ่มีอวิชชาเจือปนนั้น เปิ้นบ่เยียะกั๋น แต่คนตี้มีปัญญา ปัญญาแบบตี้กิเลสตัณหาปาไปนั้นศรัทธา ปัญญาแบบเฉโก ปัญญาแบบขี้โกงต่างๆ เนี่ย อย่างคนฉลาดบ่าเดี่ยวนี้ ประเทศตี้เจริญแล้วบ่าเดี่ยวนี้ ยิ่งเจริญเต้าใดศรัทธาลองไปผ่อเต๊อะ มันจะบ่ใส่ใจ๋คนอื่นนักเต้าอั้น ตั๋วใผตั๋วมัน บ่ได้ปึ้งปิ๊ง คนรวยนี่ก็บางคนก็รวยจ๋นปอบ่ฮู้จะเอาตังค์ไปเยียะหยัง แต่บ่เกยแบ่งปั๋น บ่เกยจ้วยเหลือคนนั้นคนนี้ ปู๊น เต้าใก้จะต๋าย สำนึกได้ว่าต๋ายแล้วบ่เฮ้ย ทรัพย์สมบัติหมื่นล้าน หมื่นล้าน ล้าน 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 บ่ฮู้กี่ล้านอะศรัทธา จะเอาไปหื้อใผ ผ่อไปผ่อมาผ่อตังหลัง มีลูกสักมัด เอาไปตั้งมูลนิธิจ้วยเหลือคนนั้นคนนี้ศรัทธา เอาไปเอามามันก็หายไปไหน หายฮู้หายฮิ ขี้คดโกงกั๋นไปเหีย ก็จบข่าว ต๋ายไปแล้วเอาไปตวยบ่ได้สักบาทนะ กว่าจะฮู้ตั๋วก็เมื่อสาย บางคนก็บ่ฮู้ตั๋วเป๋นน้ำแล้วนะ เลยก๋ายเป๋นว่า ณ ปัจจุบันนี้โลกใบนี้ โอ้ แทนตี้ว่าเทคโนโลยีเจริญขึ้น คนเจริญขึ้น ความเป๋นอยู่ของคนนี้ดีขึ้น แทนตี้จะมีความสุขกั๋นนักขึ้น กลับก๋ายว่าเป๋นความทุกข์กั๋นนักขึ้น ทบเท่าทวีคูณ ทุกวันนี้ บ่าก่อนนี้เฮาบ่เกยฮู้สึกว่ามีความตุ๊กข์ขนาดอย่างปัจจุบันนี้มาก่อนนะ ศรัทธาญาติโยม ข้อมูลข่าวสารอะหยังต่างๆ นี่ กว่าเฮาจะฮู้เนาะ เปิ้นฮบกั๋น เปิ้นฆ่ากั๋น ฟันกั๋นจากต่างประเทศนี่ ถ้าอ่านหนังสือพิมพ์บ่จ้างก็บ่ฮู้เรื่องละ ถ้าบ่ฟังวิทยุ บ่ดูทีวีก็บ่ฮู้เรื่องแล้ว แต่ตี้ผ่านมานี่มีทีวีเอยเนาะ มีหนังสือพิมพ์ มีทีวีตี้เฮาเสพข่าว อ่านข่าว ฟังข่าว ฮู้เรื่องราวของโลก ก็ประมาณ 1 วัน 2 วันเถิงจะฮู้นะ แต่บ่าเดี่ยวนี้ศรัทธา อะหยังเกิดตี้ไหนทุกมุมทุกแจ่งของโลก ปุ๊บเดียว บ่เถิง 5 นาที บางครั้งในขณะตี้เกิดเฮาก็ฮู้ได้เลย เนี่ย ศรัทธาญาติโยม เทคโนโลยีของโลกนี้มันเจริญไปขนาดนี้ แล้วก็ถ้าเฮาเอาจิตของเฮานี่ไปจับกับความโลภ ความโกรธ ความหลง บ่มีความเป๋นก๋าง ก็จะไปเป๋นฝักฝ่ายของฝ่ายใดฝ่ายนึ่งตี้เป๋นกู้สงคราม อย่างตี้สงครามตี้เกิดขึ้นบ่าเดี่ยวนี้ บางคนก็อาจจะเลือกฝ่ายไปแล้ว นี่ เป๋นฝั่งของประเทศนั้น เป๋นฝั่งของประเทศนี้ นี่ศรัทธา ก็ไปจังประเทศนั้น ไปจังประเทศนี้ ต๋ามข้อมูลข่าวสารตี้เฮาได้ยิน ข้อมูลข่าวสารตี้เฮาได้เสพได้ฟังทุกวันนั้น ศรัทธาญาติโยม มันมี เปิ้นฮ้องว่ามันมีกลุ่ม มันมีสำนักข่าวของตึงสองฝั่ง ตึงสองฝ่ายนะ เปิ้นมีฝ่ายข่าว เปิ้นมีคนจัดก๋านเรื่องก๋านข่าว เปิ้นต้องก๋านเสนอข่าวแบบใด เปิ้นก็หาวิธีก๋านนำเสนอแบบนั้น เสนอหื้อตั๋วเองถูกต้องก็ได้เนี่ย ใส่ร้ายป้ายสีคนอื่นเนี่ย หื้อเหมือนกับเป๋นโจ๋รเป๋นผู้ร้ายก็ได้ ศรัทธา บางครั้งคนบ่มีความผิดสักหน่อยนะ ศรัทธา ไปแต่งเรื่องแต่งราวหื้อเปิ้นก๋ายเป๋นคนผิด ถ้าอย่างบ้านเฮาก็ว่ายัดไส้หื้อเปิ้นเองกะ อย่างตำรวจเนี่ย คนบ่มีความผิดเนี่ย ตี้เฮาหันข่าวกู้เตื้อ บางครั้งบางทีเนี่ยเจอตำรวจตี้เปิ้นบ่ดี อยากจะกลั่นแกล้งคนนั้นคนนี้กา อยากจะได้ผลงานกา ยาเปิ้นบ่ได้ก๊ายา บ่ได้เยียะหยัง แต่ว่าเอายาไปยัดหื้อเปิ้น เซาะหาพยาน เซาะหาหลักฐานมา ดีบ่ดีคนคนนั้นก็ติดคุกติดตารางกั๋นไป อันนี้เปิ้นเรียกว่าก๋านข่าว หรือว่าวิธีก๋านในก๋านใส่ร้ายป้ายสี มีหลายรูปแบบ อย่างข่าวตี้ฟังตึงวันเนี่ย ศรัทธา บ่ว่าทีวีก็ดี ตี้ออกมาตางโทรศัพท์ของเฮา ตี้เปิ้นฮบกั๋นตี้อิสราเอลนั้นนะ ฟังหื้อดีเต๊อะนะ มันจะมีเรื่องหมู่นี้ซ่อนอยู่ ก็คืออยู่ในหั้นน่ะนะ เป๋นความต้องก๋านของคนตี้เปิ้นก่อสงครามกั๋นนะ สงครามครั้งนี้ความเสียหายในชีวิตทรัพย์สินของคนนี้ประเมินค่าบ่ได้ ศรัทธาอี่ป้ออี่แม่ตังหลาย แต่ละวันนี้ต๋ายเป๋นหลักเป๋นหมื่นปู้นนะ แต่เปิ้นว่าหลักพันเนี่ย ก็ระเบิดมันทิ้งกั๋นมาตูมๆ เนี่ย บ่าเดี่ยวมันก็เป๋นหมื่นตันไปแล้วกะเนาะ วันก่อนนี่อาตมาฟังว่า 6,000 ตันเองนะ แต่หลายวันมาก่อนประมาณ 4-5 วัน 6,000 ตัน ตันนึ่ง 1,000 กิโล อี่ป้ออี่แม่ตังหลาย ตันนึ่ง 1,000 กิโลอะ ระเบิดเฮาเนาะ บ่ทบแก่นนึ่งอี้นะ ระเบิดสักกิโลตุ้มต๋ายเป๋น 10 คนนะ ระเบิด 1 กิโลนี่ อันนี้ 6,000 ตัน ตันนึ่ง ตันนึ่ง ตันนึ่งก็เป๋น 1,000 กิโล โอ้ ศรัทธา มันจะเสียไปเต้าใด คนตี้เสียชีวิต บ้านช่องห้องหอตี้ฉนวนกาซาหั้นเนี่ย ก๋องกั๋นเป๋นภูเขาน้อยๆ เดี๋ยวนี้ จากบ้านหลังเป๋นตึกสูงใหญ่โต แล้วซ้ำตะวานี้มียิงระเบิดไปอย่างใดบ่ฮู้ ไปตกใส่โรงพยาบาล ฝ่ายตี้นั้นก็บอกว่าฝ่ายนั้นยิง แหมฝ่ายนึ่งก็หาหลักฐานมาได้ว่า บ่ใจ้นะ ฝ่ายของเขานั้นน่ะยิงแล้วมัน ลูกปืนมันไปตกหั้นวะ ยิงผิดเป้านะ อันนี้ก็แล้วแต่เรื่องของก๋านข่าว แต่ทีนี้เฮาได้หันเถิงสภาพของจิตใจ๋ของคน พร้อมตี้จะโกหกกั๋นซึ่งๆ หน้า พร้อมตี้จะใส่ร้ายป้ายสีกั๋นซึ่งๆ หน้า พร้อมตี้จะฆ่าฟันกั๋นห้ำหั่นกั๋น อยู่ทุกเวลา ศรัทธา อย่างอี้มันจะถือว่าเป๋นความเจริญทางจิตวิญญาณได้อย่างใด มันเป๋นความตกต่ำอย่างตี้สุดของโลก ณ ปัจจุบันนี้ เพราะก๋านตี้ศีลธรรมบ่กลับมานั่นเอง ศรัทธา ศีล ความเป๋นปกติของศีลห้าประก๋านนั้น ก็คือบ่หื้อเบียดเบียนกั๋นเนี่ย แล้วก็มันเบียดเบียนกั๋นแบบเนี้ย ศรัทธา คนตึงโลกนะ คนตี้อ้างตั๋วว่าเจริญแล้ว แต่ว่าเบียดเบียนกั๋นโดยอาวุธ เอาชนิดตี้ว่าบ่มีตี้หลบซ่อนน่ะ บ่มีตี้หลบตี้ซ่อนเลย อยู่ในบ้านในจองตุ้ม เละหมด ตึงบ้านตึงจองตึงคน บ่หันชิ้นส่วนของคนละ ศรัทธา มันก็แหลวแหลกแหลวกะ ขนาดตึกรามบ้านช่องเป๋นอิฐเป๋นปูน มันจึงแหลวเป๋นจุนน่ะ แล้วชีวิตคนลอ มันบ่เป๋นจุนมหาจุนไปกะ นี่ บ่หื้อเบียดเบียนกั๋น แต่เบียดเบียนกั๋นชนิดตี้ว่าเฮาบ่ทันตั้งตั๋ว บ่ทันอะหยัง ศรัทธา ห้ำหั่นฆ่าฟันกั๋นโดยจิตใจ๋โหดร้ายยิ่งกว่าสัตว์ สัตว์นี้ยังฆ่าตั๋วต่อตั๋ว สู้กั๋นโดยแฮง สู้กั๋นโดยอันนี้ ฆ่ากั๋นแล้วก็กิ๋นนะ สัตว์นี่นะ แต่คนนี่บ่ใจ้เน่อ บ่หันมันฆ่ากั๋นเปื้อกิ๋นนะ ฆ่ากั๋นเปื้อทำลายล้าง หื้อเขาสาบสูญไปเลยเอี้ย แล้วหื้อตั๋วอยู่อี้ อยู่แบบมีความสุขอี้ จะมีความสุขไปแต๊กะเนาะ คนตี้โดนฆ่าไป โดนทำลายไป เปิ้นก็มีป้อมีแม่ เนี่ย ศรัทธา สงครามมันจะจบลงอย่างใด ในเมื่อโลกนี้มันบ่มีคนตี้เป๋นกลาง บ่มีคนตี้เที่ยงธรรม คนตี้เป๋นกลางก็เอาอาวุธมาเป๋นกลาง เอาอำนาจตางก๋านเมืองมาเป๋นกลาง เอาความได้เปรียบมาเป๋นกลาง เอาความได้เปรียบมาเป๋นกลาง ถ้าได้เปรียบก็โอเคเป๋นกลาง ถ้าบ่ได้เปรียบก็บ่ยอม เนี่ย ศรัทธา อันนี้คือสิ่งตี้โลกของเฮาห่างไก๋จากสิ่งตี้เปิ้นว่าสันติภาพ เพราะอะหยัง ก็เพราะธรรมะมันบ่กลับมาสู่จิตใจ๋ของผู้บริหารตังหลาย มีแต่โหมกระหน่ำความโลภ ความโกรธ ความหลงเข้าไปในจิตใจ๋ของตั๋วติ๊กๆ ศรัทธาเฮย ก็น่าเป๋นห่วงเนาะ เป๋นห่วงสถานก๋ารณ์ต่างๆ ตี้เกิดขึ้นบนโลกใบนี้ของเฮา ศรัทธาญาติโยมตังหลายต้องเอาใจ๋เป๋นกลาง มองหื้อขาด มองหื้อออกว่า โอ้ ปัญหาเหล่านี้ บางคนก็บ่าเดี่ยวนี้อย่างตี้อาตมาว่านี่ ไทยเข้าสู่สงครามตวยเปิ้นแล้วเน่อนะ คนเฮาไปทำงานอยู่ประเทศนั้นนะ ได้ฮับความดูแล ได้ฮับเงินเดือนเงินดาวจากเปิ้นจะดี ประเทศนั้นมารังแก มารุกราน ทำหื้อเกิดปัญหาบานปลายมาอย่างอี้นี่ ถ้าอย่างอั้นนี่แสดงว่าเฮาบ่ใจ๊ปัญญาตี้มีความเมตตาประกอบในก๋านพิจารณา ศรัทธา อันเนี้ยศีลธรรมมันจะหายไปติ๊กๆ ศีลธรรมถ้าเลือกฝ่ายแล้วความเป๋นกลางจะบ่มี ถ้าเฮาบ่เลือกฝ่าย เลือกความเป๋นมนุษย์แล้วเฮาจะอยู่ตรงก๋างได้ เฮาจะอินดูตึงสองฝ่ายนั้นนะ คนตี้บ่ฮู้อีโหน่อีเหน่ หรือว่าคนตี้ก่ำลังทำสงครามกั๋นอยู่เนี่ย คือคนตี้มีความหลง หลงกึ๊ดว่าตั๋วเองทำถูก จริงๆ แล้วเป๋นความผิดมหาศาลในก๋านกระทำครั้งนี้ ทรัพย์สินของโลกเนาะ ทรัพย์สินของโลก ทรัพยากรธรรมชาติถูกทำลายไป ไฟไหม้เผาป่านะศรัทธา เป๋นปี๋บ่เต้าก๋านตี้เขาเอาอาวุธเคมีมายิงใส่กั๋นอยู่ในขณะนี้ ฝุ่นควันมันขึ้นไปตังบนปู้นสักเต้าใด จากอาวุธสงครามตี้ยิงเข้าไปหากั๋น ยิงใส่กั๋นเนี่ย เผาป่าทั้งโลกนี้ทั้งปี๋ ยังบ่เต้าก๋านยิงกั๋นบ่กี่วันเนี่ยนะศรัทธา อันนี้คือสิ่งแวดล้อมตี้สังเวยไปนะ ทรัพย์สินตี้สังเวยไป สิ่งแวดล้อมตี้สูญเสียไป โลกจะร้อนขึ้นเพราะภัยสงครามนี้แหมนักหนา นี่ แล้วสิ่งสำคัญก็คือ เอาจิตใจ๋ของมนุษย์ตี้ถูกทำร้ายทำลายเนี่ย คนตี้ป้อแม่ต๋ายไป คนตี้ลูกเต้าต๋ายไป สะสมความเคียดความแค้นอยู่ในจิตในใจ๋ เป๋นก๋านพยาบาทจองเวรซึ่งกั๋นและกั๋นต่อไปไปหน้าแหมนะศรัทธา มันจะบ่มีตี้สิ้นสุด แล้วก็บ่มีใผสอนใผได้แล้วต๋อนนี้นะ อยู่ในระหว่างเลือดเข้าต๋าทุกคน คนใดก็เป๋นว่าฝ่ายเองถูกเหียหมด มันเลยก๋ายเป๋นคนตี้สร้างปัญหาหื้อกับโลกใบนี้ของเฮา อันนี้คือสิ่งตี้ปรากฏผลชัดเจนเลย คนตี้บ่ฟังนักปราชญ์เปิ้นสั่งสอนไว้ เปิ้นบอกว่าศีลธรรมบ่กลับมา โลกาจะพินาศ ศีลธรรมบ่กลับมา โลกาจะพินาศ บ่าเดี่ยวนี้พินาศลืมพินาศ ศรัทธาก็ผ่อเอาเต๊อะ บ่แน่บ่นอนนะ สงครามเรื่องอย่างอี้เนี่ย บ่าเดี่ยวนี้เกิดขึ้นระหว่างประเทศสองประเทศ แต่มหาอำนาจ หลายฝักหลายฝ่ายก่ำลังแยงอยู่ว่าจะเข้าร่วมสงครามแบบใด ต่อไปอาจจะก๋ายเป๋นยกระดับขึ้นนะ เป๋นสงครามในภาคพื้นอาหรับ สงครามในภาคพื้นยุโรป แล้วก็อาจจะก๋ายเป๋นสงครามตี้ อย่างตี้เฮาเกยเผชิญกั๋นก่อน สงครามโลกเนี่ย ทั้งๆ ประเด็นปัญหาในก๋านก่อสงครามโลกตี้สองครั้งตี้ผ่านมา ครั้งตี้สามตี้ผ่านมา ก็บ่ใจ้ว่า โอ้ เป๋นเรื่องใหญ่เรื่องโตกั๋นนะ ศรัทธา เรื่องเล็กน้อย เอาไปเอามาเนี่ยก๋ายเป๋นสงครามโลก แต่ละประเทศก็ยกเข้าไปห้ำหั่นซึ่งกั๋นและกั๋น เป๋นฝักเป๋นฝ่าย เป๋นฝ่ายสัมพันธมิตร เป๋นฝ่ายคอมมิวนิสต์ เป๋นฝ่ายหยังก็ว่ากั๋นไปเนี่ย แยกกั๋นเป๋นฝ่าย แล้วก็รบราฆ่าฟันกั๋น สูญสิ้นชีวิตประชาชนพลเมืองเป๋นหลักร้อยล้านอะ ศรัทธา อันนี้ก็เหมือนกั๋นเนี่ย สงครามระหว่างประเทศนี่ บ่าเดี่ยวนี้เปิ้นบอกว่าหลักประมาณหลักพันนี่นะ แต่ข้อเท็จจริง จริงๆ แล้วมันเป๋นไปบ่ได้ตี้จะเป๋นหลักพัน คนอยู่กั๋นเป๋นบ่ฮู้กี่ล้าน คนตี้อพยพมีสักเต้าใด แล้วคนตี้อพยพได้มีสักเต้าใด คนตี้จ๋มอยู่ในซากปรักหักพังหั้น ตี้มันบ่หันเลือดหันเนื้อแล้ว เป๋นจุลมหาจุลไปแล้วเนี่ย สักเต้าใดเนาะ ก็เกิดความสลดสังเวชขึ้นเหมือนกั๋นนะ ศรัทธา แต่ทีนี้ อย่างตี้อาตมาว่านั้นนะ เมื่อมันเกิดบทเรียนราคาแพงอย่างอี้นั้น ในฐานะตี้เฮาเป๋นคนคนนึ่งตี้เกิดมาในโลกใบนี้ ในยุคนี้ ในช่วงนี้ เฮาจะจ้วยเขาอย่างใดได้ เฮาจะจ้วยเฮาอย่างใดได้ แต่อันดับแรกต้องจ้วยเฮาก่อนนะ จ้วยตั๋วเฮาเนี่ย จะหื้อฮู้สึกดีๆ ได้อย่างใดในสถานก๋ารณ์อย่างนี้ ก็หื้อนึกเถิงธรรมกำสั่งสอนของพระพุทธเจ้าเรื่องความเมตตา เมตตาบ่มีตี้สุด เมตตาบ่มีประมาณ ก๋านอธิษฐานจิตอธิษฐานใจ๋ตี้ประกอบไปด้วยเมตตานะ ศรัทธาญาติโยม คือสิ่งตี้สำคัญอย่างนึ่งในสถานก๋ารณ์อย่างอี้ โอ้ ขอหื้อมันมีช่องตางเน่อในก๋านแก้ไขปัญหาตี้เกิดขึ้น ณ ในขณะนี้ ขอหื้อเกิดขึ้นคนดี คนตี้มีความยุติธรรมมายุติปัญหานี้หื้อได้กำเต๊อะ ขอหื้อความโลภ ความโกรธ ความหลงในจิตใจ๋ของคนตี้เป๋นคู่สงครามอยู่ในขณะนี้ ประเทศตี้เป๋นคู่สงครามในขณะนี้ เกิดแสงสว่างแห่งธรรมะขึ้นในจิตในใจ๋เขาจิ่มเต๊อะ หรือว่าจะอธิษฐานอย่างใดก็แล้วแต่ ส่งวิญญาณของคนตังหลาย ผู้บริสุทธิ์ตังหลาย บ่ว่าคนไทย บ่ว่าคนต่างประเทศ คนในประเทศนั้น ขอหื้อจิตวิญญาณของเขาไปสู่ภพภูมิตี้ดี อย่าได้มาจองเวรจองกรรมกั๋นแบบนี้เลย จะได้ไปเกิดในประเทศตี้มันมีแต่สงคราม ขอหื้อจิตวิญญาณของเขาไปเกิดในภพภูมิตี้ดี ส่งจิตส่งใจ๋อย่างอี้ไป ศรัทธาญาติโยม เฮาสามารถหาความสุขใจ๋ได้จากความกึ๊ดและจากก๋านกระทำตี้ประกอบไปด้วยธรรมะของเฮา ก๋านตี้จะบ่ฮู้สึกฮู้สมหยังเลย หรือว่าบ่ฮู้เรื่องเลยก็ดี แต่ถ้าฮู้เรื่องแล้ว ก็ต้องทำหื้อมันเป๋นเรื่องตี้ดี เพราะสิ่งเหล่านี้มันเกิดขึ้นแล้ว เฮาจะห้ามบ่หื้อมันเกิด หรือว่าเฮาจะไปวิพากษ์วิจารณ์ในลักษณะตี้เป๋นเข้าข้าง ก๋านเข้าข้างคนใดคนนึ่งก็บ่ถูกต้อง ศรัทธา เฮาเข้าข้างคนนั้น แสดงว่าเฮาก็ยอมฮับในก๋านทำของเขาทุกอย่าง ยอมฮับในก๋านฆ่าของเขา ยอมฮับในก๋านยิงของเขา ตึงสองฝ่ายนั้นน่ะ เฮาถือว่าเขาถูกกิเลส ถูกกิเลสจักหูจูงใจ๋อยู่ ศรัทธา ดึงหูจูงใจ๋ ดึงจมูกเนาะ ดึงหูจูงใจ๋หื้อทำอยู่ เขาก็บ่ฮู้นะ ว่าคนตี้ใหญ่กว่าเขาคือใผ สิ่งตี้ใหญ่กว่าเขาคือใผ สิ่งตี้ใหญ่กว่าเขาคือกิเลสตี้สุมอยู่ในจิตในใจ๋ของผู้นำตึงสองฝ่าย คนตี้โดดเข้าร่วมวงตวยกั๋นก็เหมือนกั๋น ก็ถูกกิเลสจูงใจ๋ไปหื้อกระทำ บางคนนี่อาจจะเป๋นคนตี้มีสัญชาตญาณในก๋านเป๋นสัตว์อยู่ในตั๋วหั้นนักเกินไป ชอบตี้จะฆ่า ชอบหันก๋านความเจ็บปวดของคนอื่นเป๋นความสุขของตั๋วเก่า อันนี้ประเภทโรคจิต ศรัทธา กิเลสมันก็ชักนำหมู่นี้ง่าย ชักนำหมู่นี้ง่าย คนตี้ฮบกั๋นนี่ ศรัทธาญาติโยม ทหารตี้แบกปืนเนี่ย มีก๋านศึกษาสูงตึงนั้นนะ ระดับปริญญาตรี ตรี โท เอก จบสถาบันจั๊นสูงมาตึงนั้น ได้ก๋านเข้าฮับก๋านอบรมมาเป๋นอย่างดีนะ โดยเฉพาะทหารหน่วยซิลก้าหยังก้าต่างๆ นี่ฝึกมา ฝึกมาเปื้อจะหื้อเยียะหยังศรัทธา ไปฆ่ากั๋น ฆ่ากั๋นเปื้อสันติภาพ มันสวนตางกั๋นบ่ล่ะ ฆ่ากั๋นเปื้อหื้อเกิดสันติภาพ มันจะสันติภาพอย่างใด ในเมื่อมีก๋านฆ่าแล้ว มันก็มีแล้วกำว่าสันติภาพอะ นี่ก๋านเป๋นศัตรูอะ กำว่าศัตรูก็คือทำลายล้างซึ่งกั๋นและกั๋น ของฝ่ายตรงข้ามหื้อเขาเสียหายนักตี้สุด เมื่อทำลายล้างซึ่งกั๋นและกั๋นเถิงชีวิตนี่ สันติภาพมันก็มีบ่ได้แล้วเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย สงครามเกิด เฮาก็ขอหื้อมันเกิดไป แต่ว่าสงครามในใจ๋ของเฮา ขอหื้อมันใจ๊ธรรมะในก๋านระงับเนาะ ระงับตี้อยู่ในจิตในใจ๋ของเฮานี่ แผ่เมตต๋าไปหื้อเขา ก็เถิงกั๋นหมดอะ ศรัทธา เฮาใผจะไปฮู้อย่างใด คนเฮาเนี่ย ต๋ายไปแล้วเฮาจะเกิดตี้ไหน เฮาก็บ่ใจ้ฮู้หรอก เออ คนตี้เกิดเป๋นฝรั่งมังค่าทั่วโลกใบเนี้ยนะ ศรัทธา บางทีบ่าก่อนจาติก่อนก็เป๋นคนไทยนะ คนตี้เป๋นคนไทย จาติก่อนก็อาจจะเป๋นฝรั่งมาก่อนเนี่ย จิตวิญญาณของคนเฮาเนี่ย อยู่ในโลกใบเดียวกั๋นนะ เพราะฉะนั้นต้องมีเมตต๋าส่งจิตส่งใจ๋ไปหื้อเขา หยาดน้ำหมายตาน ทำบุญทำกุศลก็แผ่ปรารถนาไปเนาะ อ้าว ศรัทธาอี่ป้ออี่แม่ตังหลาย ชั่วโมงนี้ก็จะขออู้จ๋ากั๋นเถิงเรื่องนี้ เปื้อจะหื้อศรัทธาญาติโยมได้ปรับจิตปรับใจ๋ ปรับทัศนคติต่างๆ เนาะ ขอหื้อศีลธรรมกลับมาเนาะ เขาสอนศีลธรรมในโรงร่ำโรงเรียน เฮาก็สอนลูกสอนหลานของเฮาเอา ศีลธรรมจะต้องกลับมา ถ้าบ่กลับมาโลกาภินาศ ถ้าศีลธรรมกลับมานี้ ลูกหลานของเฮา ตั๋วของเฮา ประเทศของเฮาก็จะสงบสุข จะมีความร่มเย็น ทั่วโลก ถ้าศีลธรรมของทั่วโลกกลับมา ทั่วโลกก็สงบสุข สงบร่มเย็น ศีลธรรมจะกลับมาเองโดยบ่เยียะหยังสักอย่างคงเป๋นไปบ่ได้ ก็ต้องเกิดจากก๋านตี้คอยจ้วยกั๋นเนาะ สร้างหื้อศีลธรรมมันกลับมา อย่างตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋านธรรมะ มีรายก๋านธรรมะ เจ้าของสถานีทุกสถานีเปิ้นเชื่อมสัญญาณ ลิงก์สัญญาณไป หื้อเกิดก๋านฟังธรรมะทั่วทุกทิศทุกถิ่นอยู่ในขณะนี้ ก็เป๋นก๋านส่งเสริมหื้อก๋านกลับมาของศีลธรรมนั่นเองศรัทธา เอาละ อาตมาก็จะเปิดสายหื้อศรัทธาโทรเข้ามาเนาะ 0808844173 ใผว่างอยู่สะดวกตี้จะโทรมาอู้มาจ๋ากั๋น ก็เรียนเชิญเจริญพร 0808844173 เนาะ 0808844173 โอ้ เซาะหาโทรศัพท์อยู่ใสเลย โทรศัพท์จะหื้อเปิ้นโทรมาเอาไปไว้ไหนเนี่ย 0808844173 โอ้ จะดังอยู่ตางใดละกำนี้นะ เอาโทรศัพท์ไปวางตางใด เอา ศรัทธาญาติโยมเนาะ ใผสะดวกตี้จะโทรเข้ามาในช่วงนี้ เอ้า ลองโทรเข้ามาจะได้ยินเสียงโทรศัพท์ โทรศัพท์เอาไปวางไว้จุดใดวะ อ๋อ อยู่นี่เอง เจริญปอน อี่ป้อ ไหว้สาครับ อาจ๋ารย์ลุงครับ ก็ติดต๋ามได้ฟังอยู่เด้อ สาธุป้อ สาธุ สาธุ บุญครับ ดี ฟังได้ฟังเสียงตุ๊ก จังหวัดเจียงหวาน เออ ครับ อันเปิ้นว่า เสียงไฟส่องต๋า เสียงธรรมส่องใจ๋ ฟังใจ๋น้ำใจ๋หลังหน้า ฟังน้ำธรรมคำสอนจะถูกได้เหตุได้ ไปแล้ว โอ้ ดีอกดีใจ๋ดีครับเนาะ โอ้ สาธุ บุญฮักษาปอนเนาะ ครับ ขอหื้อกำลังใจ๋อันอาจ๋ารย์ลุงเขา ขอหื้ออยู่เย็นเป๋นสุข อายุมั่นยาว เป๋นร่มโพธิ์ร่มไทรแก่ปอเราไปครับเน่ สาธุ บุญฮักษาป้อเช่นกั๋นเน่อ อยู่ดีมีสุข สาธุครับ เออ อ้าว เจริญพรแม่บัวคำ เทพศิริ เจริญปอนแม่ เจ้าลูก ไปฟังอยู่เน่อ เออ เจ้า แหมกี่วันนี่ ได้ไปบิณฑบาตนี่ เจ้า เจ้า วันตี้ 22 ก็ลูก เออ วันตี้ 22 เนาะ เออ 22 ถ้า 22 นี่บ่ได้ไปนี่ เออ 22 นี่จะไปวัดเหล่ามณฑาทิพย์เน่อแม่เน่อ เออ บอกล่วงหน้าไว้เหียเลยเนาะ เออ ถ้า 22 เป๋นวันพระนี่บ่ได้ไป จะไปวัดเหล่ามณฑาเน่อ เจ้า สาธุนะแม่นะ เจ้า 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 วันตี้ 22 ไปวัดเหล่ามณฑาทิพย์นะ วัดเหล่ามณฑาทิพย์มีข้าวสลากหากไม้เน่อ เปิ้นนิมนต์มา เจริญปอนแม่ สาธุเจ้าอาจ๋ารย์ เจ้า เจริญปอน อยู่ดีมีสุข แม่เป๋นก๋ำลังใจ๋หื้อเน่อ ขอหื้อกำอธิษฐานของต้านเป๋นผลสำเร็จเนาะ เออ เจ้า อี่แม่ส่งใจ๋ไปสงเคราะห์เอ็นดูเขาเนาะ เออ หื้อเปิ้นได้ป๊นภัยพิบัติเร็วๆ นะ แม่ได้ยินต้านอู้ แม่ก็ ถ้าได้เพลงตี้เปิ้นว่า เดี๋ยวทำบุญก่อนต๋ายนะ มาไหว้ เออ ทำบุญก่อนต๋ายนะ ได้เสียงต๋ามสายเนาะ เออ น่ะ น่ะ ทำบุญ มันเท่าของเนาะ เจ้าแม่ เออ ใก้กะ เออ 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 ทำดีก่อน อย่างน้อยกะ เออ เจ้า เจ้า อย่างน้อยกะ ศรัทธาเจ้าบ้านเปิ้นจะได้โล่งใจ๋ไปหน้อยเนาะ เจ้า เจ้า อ่ะ ค่อยหาตางกั๋นเนาะแม่เนาะ สาธุเน่อ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋ เจ้า เจ้า ขอบคุณโยมแม่หลายๆ เจริญปอนแม่มะริวรรณพิเคราะห์งาน ไหว้สาเจ้า โอ้ อี่แม่ตื่นแล้ว วันนี้อยู่ไหน แม่ยังนอนอยู่เจ้า อ๋อ นึกว่าอันไปแอ่วแล้วเต๊อะ อ๋อ มาแล้วเจ้า มาหลายวันแล้วก้า เออ มาหลายวันแล้วเจ้า โอ้ เจ้า เจ้า เออ สดมาลำปางแวะหายิมเน่อ เจ้า เจ้า แอ่ว จะไปเจียงใหม่วันตี้ 21 เจ้า อ๋อ ไปหาลูกหาหลานกาว่าไปแอ่ว ไปแอ่วหาละอ่อน แล้วก็ละอ่อนจะมาจุกั๋นตี้หั้นเจ้า โอ้ ตี้เจียงใหม่ เออ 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 ดีเนาะ เจ้า 21 กา 21 เจ้า เออ 22 ก็มานี่นะ 22 มาเหล่ามณฑาเน่อ อันน้องไปโฮงบาลเจ้า เออ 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 อันเป๋นหยังเน่อแม่บุญฮักษาแม่นะ เจ้า เหมือนกั๋นเจ้า จ้า ปี้น้องแม่อาย ปี้น้องเมืองฝางแม่อายเน่อ เจริญปอน แม่คำนวณดินดำ เจ้า กราบไหว้สาเจ้า เจ้า ชัดเจนดีเนาะ วันนี้แทนตุ๊ลุงแดงค่ะ วันนี้เนาะ เออ วันนี้ตุ๊ลุงแดงก็บ่ได้จัดกะ วันนี้ อันนี้ เจ้า เออ เจ้า เจ้า ตุ๊ลุงแดงเจ้าแม่ เจ้า เจ้า ตุ๊ลุง ฟัง ตัดเวลาใดก็ฟังตังนั้น เพราะว่าฟังกู้เวลาอยู่แล้วเจ้า เออ เนาะ วิทยุตึงบ่ขาดอะเนาะ เออ ตึงบ่ขาด มีสามเครื่องก่อน ดู เป๋นโรคขาดวิทยุบ่ได้น่ะนี่นะ อยู่ตี้นอนเปิ้นเครื่อง อยู่ตี้สวดมนต์หั้นเครื่อง อยู่รูปนี่เครื่อง เออ เป๋นโรคจิตก็น่ะนี่นะ เป๋นโรคจิตดี โรคจิตเจ้า เป๋นหยัง จิตตางธรรมะ เป๋นจะได้ เออ เป๋นโรคจิตดี เจ้า กั๋วบ่ได้ฟังธรรมะ ออกจากไหนนั่งมาเปิดหน้า เออ ออกจากหน้ามา เออ ลงมาลุ่มก็มาเปิดลุ่ม เออ เจ้า อันนี้เป๋นตั๋วแทนของคนเมืองปาน คนแจ้ซ้อนนะนี่นะ เออ เมืองปานก็ฟังกั๋นเนาะ เจ้า เปิ้นฟังละเปิ้นบ่โทรเจ้า เออ นั่นอะเป๋นตั๋วแทนเอาเองแม่ เจ้า สาธุ วันนั้นบ่ได้มากั๋นเนาะ ตลาดเนาะ โอ้ย บ่ได้มากั๋น ก็ติดงานตี้ว่าเนี่ย งานของญาติโยมตี้วัด เออ บ้านสันติภาพ เปิ้นใส่บาตรตึงวันนะ เออ ไป อ๋อ เปิ้นก็อินดู เจ้า เปิ้นเนาะ เจ้า แม่เนาะ เจ้า เจ้า สาธุ เจ้า เจ้า สาธุบุญแม่เน่อ เจ้า กราบไหว้สา บุญฮักษา เจ้า เจริญปอนโยมแม่ เอ้า มาแล้วป้อหนาน อันอัน เวียงสา เมืองน่าน นมัสการเจ้า โอ้ สุดยอดวันนี้แหม เออ วันตี้ 13 นี่กฐินนั้น วัดอันนี้เน่อป้อ สถาบันธรรมาภิวัฒน์ อ๋อ ต้านอาจ๋ารย์สาธิต เออ เอาอันกฐินไปจ้วยเปิ้นปี๋นี้นะ ครับ ครับ โอเค โอเค ครับผม เออ ถ้ามี อันนี้จะร่วมทำบุญไปเนาะ เออ ถ้ามีโอกาสมาแอ่วก็ได้เน่อ ถ้าลูกหลาน ไปหาบ่ได้ เจ้าคุณเอ้ย ไปหาบ่ได้ แม่ป่วยนี่แหละ แม่ติดเตียงไปตังใดก็บ่ได้ โอ้ย แม่ติดเตียงกา นั่นแหละ ไปผ่าตัดเจียงใหม่หลายปี๋แล้ว ก็ต้อง โอ้ นี่เนาะ ถ้ามีโอกาสไปตางปู๊นจะโทรหาอี่ป้อนะ เน่อ จะแวะไปหา สาธุ สาธุ ครับ ป้อบุญฮักษา บุญฮักษาอี่ป้อ โอ้ ป้อหนาน อันนั้นนี่ โอ้ ฟังธรรมะ เอาธรรมะเป๋นเปื้อนใจ๋ตลอด เจริญปอนแม่หลงบ้านบวก เจ้า ไหว้สาเจ้า ปี้น้องละปูนเนาะ เจ้า อยู่ตี้นอนตี้อยู่ โอ้ อยู่ตี้นอนน่ะ โอ้ โอ้ เลาะผ้าห่มเหียก่ะ หนาวเต็มตี้กะ บ่หนาว เออ ดี ท่านลูกเจ้าอันรักษา เจ้าแม่ ลูกขวาย เออ ลูกขวาย ดีละ มีลูกมีหลานอยู่ตวยกะ มี แม่ลูกเจ้าอะ ลูกเวลาไปออกไปไหนลูกอะ เออ เอา เอา เนี่ย มันเป๋นหยัง ได้ฟังธรรมะไปก็มีประโยชน์ เจ้า สาธุเจ้า ฟังธรรมทุกวัน เออ ดีแล้ว สาธุ สาธุ แม่หลง แม่หลง เจริญปอน แม่จันทร์ฟอง ปงดอน แจ้ห่ม เมืองปาน เออ แจ้ห่ม เจ้า ฟังอยู่เน่อ เจ้า ฟังอยู่เน่อ ไปแอ่วอันเมืองเจียงใหม่ตวยกั๋นบ่ วันตี้ 22 นี่ ก็วันปาดเปิ้นกฐิน ตุ๊อันนี้นะ กฐินมันหยัง 22 ตี้จะเถิงเนี่ย อันนี้บ้านนี้ก็ติดสลากเหมือนกั๋น อ๋อ อันก็แล้วไปเต๊อะ แต่ตั๋วก็มาตั้งแต่ 6 โมง เปิ้นนิมนต์ อย่าไปอย่างใด นิมนต์ไว้ล่วงหน้ากะ เออ เฮาแต่นิมนต์กั๋นทุกเจ้า เปิ้นสนใจ๋ นั่นกะ อันนั้นกะ เออ เออ สาธุ มันเป๋นหยัง เฮาฮักกั๋นกะปอ สาธุ สาธุ บุญฮักษาแม่นะ ไปชมรมคนพิการหน่อยครับ โอ้ มีเปลี่ยนไปก็หันไปตลอดหน่อย สาธุ บุญฮักษาแม่นะ เจ้า เจ้า ก๋ำลังใจ๋เน่อ เจ้า อ้าว เจริญปอน ป้อเศรษฐ์ แม่นวล โอ้ อันนี้คนนั้น เหล่ามณฑาทิพย์ โอ้นี่ มีสลากโจกก่อ ครับ มีสลากโจกก่อ มีครับ มี เออ เอาจูดเอาบ่ ครับ เอาจูดเอาบ่ เอาจูดลำปางบ่ ครับ ครับ เอ๊ะ มาถ่าก้าฮะ จูดล่วงหน้านี่ เอ๊ะ อยุธยานี่บ่ได้ปล่อยตุ๊เปิ้นเด้อ โอ้ อย่างใดนี่ คนลำปางยังไปอ่ะ เออ น่ากะว่า เออ ว่าบอก โอ้ พระสงฆ์แล้ววัน เออ ขอโต้ษด้วยนะ ว่าบ่ได้ปล่อยเด้อ วันพูก วันตี้ไปอยุธยานี่ โอ้ ปวดติดเนาะ ครับ ติดงาน ติด เออ มันเป๋นหยัง มันเป๋นหยัง อ่ะ มัน บ่เป๋นหยัง วันตี้ 22 เนี่ยก็เจอกั๋นแถมว่าเนาะ ก็ฝากอันนี้ไปเหียกะ ฝากอัน เนี่ย ก้ารถ ก้ารถไป ครับ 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 เออ สาธุ ครับ เสีย 22 ปะกั๋น ป้อปี้น้อง ครับ อันเป๋นน้องเหล่ามณฑาทุกท่านเน่อ ปะกั๋น ครับ วันตี้ 22 เป๋น ก๋ำลังใจ๋เน่อครับ เน่อ สาธุ บุญฮักษาป้อ จ้า อ่ะ ศรัทธาญาติโยม 22 เน่อ ปะกั๋นตี้เหล่ามณฑา เจริญพรแม่สุแก้ว เจ้า กราบไหว้สาเด้อท่านพระมหาเจ้า เจ้า ฟังอยู่เด้อ อ๋อ ฟังแต่เมื่อเจ๊ามาแล้ว โอ้ ดี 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 เอาศีลธรรมกรรมฐานเป๋นตี้จั้งตี้เปิ้งเนี่ยเด้อเจ้า โอ้ ดีเนาะ ดีละ ดี ละ เจ้า ให้ศีลธรรมเข้าอกเข้าใจ๋ เฮาได้ธรรมะธัมโม โอ้โธ่ มันสบายอกสบายใจ๋เด้อ สาธุ บุญฮักษาเน่อแม่เน่อ เจ้า กราบไหว้สา เจ้า เจ้า สาธุ สาธุ เจ้า เจ้า อ้าว สายนี้ขอเป๋นสายสุดท้ายในเบรกนี้เน่อ แม่สุทัศน์ เจริญปอน เจ้า ไหว้สาเจ้าท่าน เจ้าแม่ ฟังเรื่องอันสงครามนี่เศร้าใจ๋เนาะ เออ เฮาก็ต้องปรับมาเป๋นอย่างใด เฮาได้หันว่า เออ เนี่ย ถ้าศีลธรรมมันมีในจิตในใจ๋คน มันก็เป๋นสัตว์กั๋นอย่างเอี้ยกะ แผ่เมตต๋าหื้อสรรพสัตว์เนาะ เจ้า เจ้า สาธุ แจกทุกวันแล้วเนาะ เออ สาธุเจ้า บุญฮักษาแม่นา เวลาหมดช่วงนี้ก่อนเนาะ จ้ะ อ้าว ศรัทธาญาติโยม ในช่วงนี้เวลาหมด หมดเวลา เฮาปะกั๋นในช่วงต่อไปเนาะ ช่วงต่อไป 6 โมงถึง 7 โมง ยังอยู่เป๋นเปื้อนกับศรัทธาอยู่เน่อ เอ้า ช่วงนี้ฟัง คั่นรายก๋านด้วยเพลงธรรมะสักเพลงนึ่งก่อนกั๋นแล้วกั๋น